བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분 안녕하십니까? 티베트와 달라이라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 저는 뉴스 진행자 추결입니다. 먼저 헤드라인을 살펴보겠습니다. 달라이라마는 티베트어에 관심을 가져야 할 것을 당부했습니다. 국제인권단체 프리덤 하우스가 티베트 자유 상황은 최악이라고 보도했습니다. 아루나찰주 티베트 주민이 대통령을 환영했습니다. 중국 통치하의 티베트 인권 상황을 논의했습니다. 티베트 중앙정부 재무부가 주 북미 티베트 사람들에게 온라인 세금 납부를 당부했습니다. 교육부는 제8차 교육협의회 및 자문위원회의 연례회의가 개최했습니다. 지지난주 토요일 달라이라마는 몬람 첸모 법회에서 가상으로 티베트 전역의 티베트인들에게 티베트어에 관심을 가질 것을 호소했습니다. ད་ལྟ་བོད་ནང་ལ་ཡོད་བསྡད་པའི་ད་རྒྱ་ཆེ་མི་མང་སྤྱི་དང་ལྷག་པར་གཞོན་སྐྱེས་ཚོས་བོད་ཡིག་གི་ཐོག་ལ་ཡང་དོ་སྣང་ཤུགས་ཆེ་ཙམ་བྱས་ནས། ཤེས་སོང་ཨ། ཨ་ནི་དེ་རིང་ཁ་སང་འདི་རྒྱ་ཡིག་ལ་གཙོ་བོ་བྱེད་ཡག་རུ་ཞིག་གིས་ཨ་ནི་འདི་རྒྱ་མི་གུང་ཁྲན་བསམ་བློ་སྦུ་སུ་ཐོག་ཡོད་པ་དེ་ཚོ་བྲལ་ཏེ་བོད་ཡིག་བོད་པའི་སྐད་ཡིག་དེ་རིམ་པས་རིམ་པས་ཀྱི་ཕར་ཅིག་མེད་པ་བཟོ་ཡག་རུ་དེ་འདྲ་གི་བསམ་བློ་གཏོང་གི་འདུག་བ། ད་འདི་འདྲ་ཞིག་གི་གནས་སྟངས་འོག་ལ་ཡ་ང་ཚོ་བོད་པའི་སྐད་ཡིག་ལ་ཡ་ཁྱེད་རང་ཚོས་བོད་རྒྱ་ཆེའི་མི་མང་གཞོན་སྐྱེས་ཚོས་དམིགས་བསལ་གྱི་དོ་སྣང་བྱེད་ཤོག་ཨ། ད་ངས་དེ་ག་སོང་རེད། ཊེ་ལེ་བི་ཤན་དེ་ནང་ཅིག་མཐོང་ཡོང་གི། ད་ཟི་ལིང་པ་ཟི་ལིང་པའི་སློབ་གྲྭ་ཚོའི་གྲས་དེ་སྤུ་གུ་ཆུང་ཆུང་ད་བོད་ཡིག་བསླབ་གི། སྔ་མོ་དེ་འདྲ་ཡོད་མ་རེད། བྱས་ཙང་དོ་སྣང་གསར་པ་ཞིག་སླེབས་ཤག་འདི་ཞེ་དྲག་ཡག་པོ་འདུག་ཁྱེད་རང་ཚོ་ད་བོད་ཆོལ་ཁ་གསུམ་ཡོངས་རྫོགས་ལོག་ལ་ད་སྐད་ཀྱི་གདངས་མི་འདྲ་མི་འདྲ་ཡོད་རེད་མ་གཏོགས་ཚང་མ་ལོག་བོད་པའི་ཨ་ནི་ཡི་གེ་ཁོ་རའི་ཐོག་ནས་འགྲོ་བསྡད་ཀྱི་ཡོད་པ་ཡིན་དུས་བོད་ཆོལ་ཁ་གསུམ་གྱི་བོད་རིགས་ཚང་མ་ལོག་གི་བོད་ཡིག་གི་ཐོག་ལ་ཡ་དོ་སྣང་ཤུགས་ཆེ་ཙམ་བྱས། 이 가상협회는 라닥 샘키협회에서 요청했고 간덴 티 린포체 및 주지 스님들, 전 주지 스님들, 툴쿠들이 법회에 들었습니다. 국제인권단체 프리덤 하우스가 발표한 2021년 세계 자유 보고서에서 국가별 평가에서 티베트와 시리아는 2020년 세계에서 가장 자유롭지 못한 국가로 선정되었습니다. 2021년 세계 자유 보고서에 따르면 티베트는 지난 6년 동안 세계 자유 순위에서 100점 만점에서 1점을 기록했습니다. 티베트는 수년 동안 최악 등급을 받았으며 통합 점수 100점 만점에서 1점을 받았습니다. 티베트는 2015년 이래 가장 자유롭지 않은 상위권에 들었습니다. 티베트는 정치적 권리에서 40점에서 마이너스 2점, 종합 점수는 100점 만점에서 1점을 받았습니다. 인도 북동부 아루나찰주 티베트 정착촌 메오 조펠렝과 데주 달디렝의 주민들은 인도 북동부의 티베트 정착촌을 방문한 대통령을 기리기 위해 성대한 환영을 열었습니다. 지지난주 데주 구청의 루시 시바 씨는 환영식에 대통령을 맞이하고 감사의 표시로 기념품을 선물했습니다. 지난주 월요일 실롱을 방문한 대통령은 중국을 이해하려면 먼저 티베트를 이해하라는 제목으로 실롱 타임스와 인터뷰를 가졌습니다. 대통령은 아삼주와 메갈리아 주의 지역 티베트 지지 그룹의 의장 슈먀딤 다다와 함께 인도 티베트 국경 분쟁, 티베트 정책 및 지원 법안을 다루는 문제에 대해 현지 언론에 발표했습니다. 티베트 중앙정부의 대통령으로서 당선된 지 임기 10년을 곧 마칠 대통령 롭상 생게는 북동부 시킴 및 서부 벵갈의 동부주의 티베트 정착촌으로 감사 투어를 시작했습니다. 지난 월요일 진행 중인 46차 유엔 인권이사회 세션과 병행하여 주 제네바 티베트 사무소는 티베트를 점령한 중국의 인권 상황을 논의하기 위한 가상 부대 행사를 개최했습니다. 이 토론에서는 티베트 문화, 정체성 및 종교적 신념을 파괴하기 위한 중국이 내놓은 정책 및 프로그램, 티베트 사람들이 군사 스타일의 기술 훈련을 받는 방식과 같은 문제를 다루었으며, 고향에서 일어난 반중국 정부 시위의 정보를 외부 티베트 언론과 공유한 혐의로 21년형을 선고받은 콘촉 진바의 사례를 강조했습니다. 이 사례가 중국이 정보 유출을 막기 위해 최선을 다하고 있는 것을 보여줍니다. 가상 행사에서 공산주의 피해자 기념재단의 중국 연구 선임 연구인 아린젠 박사와 작가이자 티베트 전문가 캐티 선들, 그리고 제네바 티베트 사무소의 인권 특별 임명자 텔레 주기를 비롯해 세 명이 참여했고, 주 제네바 티베트 사무소의 유엔 옹호 책임자 갈덴 조모가 진행했습니다. 티베트 중앙정부의 재무부에서 북미의 모든 티베트인에게 구글 폼을 통해 온라인으로 자출, 즉 자발적인 세금 납부 등록하도록 요청했습니다. 재무부는 북미의 티베트인들에게 자출을 온라인에 기여하는 효율성을 보장하기 위해 편리한 방법을 도입했다고 이유를 밝혔습니다. 이 프로젝트는 북미에서 처음으로 시작될 예정이며, 파일럿 이니셔티브의 효과를 기반으로 점차적으로 다른 지역으로 범위를 확장할 것입니다. 지난주 월요일 가샤게 사무국에서 제8차 교육위원회 및 자문위원회 연례회의가 소집되었습니다. 교육위원회의 의장 게시 락돌은 교육자 선정에 관련 규칙과 공연예술, 스포츠 및 공예와 같은 비학문 분야의 개발을 촉진하여 전체론적 교육을 촉진하기 위한 다양한 분야의 재능을 육성하는 것과 같은 의제의 중요성을 강조했습니다. 그는 교육 정책의 원칙을 칭찬하면서 실행을 강조했습니다. 교육부 장관 페마 양첸 박사는 교육 정책 연구 및 평가 후에 구성되어야 한다고 주장하고, 추가로 교육부가 연구위원회를 설치할 것을 제안했습니다. 종교 및 문화부 장관 깔마 겔렉 유톡은 전 대통령 삼동 린포체의 지도력 아래 설립된 교육위원회가 오늘날 자치단체로서의 역할이 증가한 것에 이르기까지 교육위원회의 진화에 대해 언급했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.